그전에 놓는 법이라는 건 없어. 항상 어머니가 해줘버렸어요. 새로 키우셨어요? 네, 근데 어머니 그 얘기를 제가 좀 했어요. 근데 어머니가 쓰러지진 않겠다 이만 이러시더라고. 근데 그렇게 한 번 그랬고요. 그 이후로 70에 힘들게 좀 어려운 그 여성들이 많이 걸리는 그 자궁암이 걸리거든요. 그러니까 그렇게 하니까 아들한테 말을 못하고 며느리한테 얘기를 한 거예요. 저한테. 이제 나는 알 것 같아가지고. 그래가지고 보니까 안 되겠어서 제가 그래서 4년 동안 그 이제